코 심하게 꼴거나 자다 숨 멈추는 분들 주목. 단순한 잠버릇이 아닙니다. 바로 수면 무호흡증이죠. 소크라테스 명언처럼 건강하지 않은 몸은 정신이 머무를 수 없는 감옥이다. 이 고통의 진짜 범인은 바로 혀 지방입니다. 혀는 근육 덩어리이지만 비만인 사람들은 혀에도 지방이 많습니다. 이 혀 지방이 수면 중 기도를 막아 숨을 멈추게 하죠. 이로 인해 만성 피로, 심장 장애, 당뇨 등 여러 질병 위험이 커집니다. 놀랍게도 혀가 날씬해지면 증상이 개선됩니다. 연구 결과 체중 감량 후 혀의 지방이 눈에 띄게 줄었고 수면 무호흡 증상이 약 30% 정도 완화된 것으로 나타났습니다. 혀 지방을 빼는 것이 해결책입니다. 첫째, 전신 체중 감량에 집중하세요. 혀 지방만 따로 빼기 어렵습니다. 건강한 식단과 운동 습관이 필수입니다. 둘째, 구강 운동을 병행하세요. 혀를 내밀거나 위아래로 움직여 혀 근육을 강화해야 합니다. 셋째, 수면 자세를 바꾸세요. 옆으로 누워 자거나 상체를 살짝 높여 혀가 뒤로 넘어가는 것을 막으세요. 소크라테스의 경고처럼 수면을 지켜야 당신의 삶이 자유로워집니다. 오늘부터 혀 지방을 줄여 코골이 없는 꿀잠을 되찾으세요.